วันนี้บ่จัดรายก๋าน วันนั้นไปตางใดนี่ โอ้ ชั่วโมงนี้ก็กุ้มก้าเล่าเรื่องต๋อนนั้นน่ะ เอาเป๋นว่าเริ่มต้นวันนี้ได้ฟังเหียอี้ก็แล้วละ แล้วตี้ผ่านมาไปตี้ไหน มีภารกิจจ๋ำเป๋นตี้จะต้องทำ อี้ก็ปอละเนาะ ศรัทธาญาติโยม มาปะกั๋นวันนี้ก็ต้องอนุโมทนากับสถานีวิทยุ แต่ละตี้แต่ละแห่ง ทุกคลื่นทุกตี้ทุกแห่งตี้เปิ้นได้ฮับสัญญาณ บ่ว่าจะเป๋นตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ อันนี้ก็เป๋นหลักในก๋านฮับสัญญาณ ครอบคลุมญาติโยมตังในฮั้วในเวียง หลายพื้นที่ ก็ขออนุโมทนาตี้ไต่ถาม สอบถาม ขอบคุณตี้ถามหาเนาะ แถมคลื่นนึ่งก็ตี้เมืองฝาง ก็เกี่ยวสัญญาณ FM 100.25 ปี้น้องตังเมืองฝาง แม่อาย ไชยปราการ ก็ขออนุโมทนาตี้ติดต๋ามฟังรายก๋าน แล้วก็ FM 103.50 แดนดินถิ่นล้านนา ครอบคลุมอำเภอสันป่าตอง แม่วาง ดอยหล่อ บางจุด แล้วก็มีป่าซาง มีละปูนเนาะ ข้ามไปแผวลำปาง ไปแผวห้างฉัตร หลายพื้นที่ ขอบคุณตี้แดนดินถิ่นล้านนา แล้วก็มีตี้แม่แจ่ม มนต์เสียงธรรม 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม ก็ตั้งแต่วันพูกนี้เป๋นต้นไป เปิ้นจะได้นำสรีระร่างของท่านอาจ๋ารย์อุดร นอนปราสาท วันพูก ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง จะประชุมเพลิงในวันตี้ 8 พฤศจิกายน อาตมาภาพได้ไปแสดงธรรมในวันตี้ 6 เมื่อคืน ก็คือวันศุกร์ ปิ๊กมาวันตี้ 7 อยู่วัดเหวัน วันตี้ 8 ก็ไปแถม อันนี้ตังแม่แจ่ม ตังฮอดเปิ้นก็มีตี้ 90.75 วิทยุชุมชนคนเหนือเขื่อน 90.75 ครอบคลุมอำเภอฮอด ดอยเต่า 98.75 นี่ดีละ แต่ว่ายังบ่เป๋นตี้ปอใจ๋ดีแต๊เตื้อ จะทดสอบไปแถมประมาณ 1 อาทิตย์ แถม 1 อาทิตย์ก็จะปรับปรุงแถมสัก 2 วันเนาะ ศรัทธาญาติโยม หลังจากตี้คนเฒ่าคนแก่ในพื้นที่รอคอยมาเกือบเกิ่งเดือน โอ้ วิทยุบ่ดังนี่ ศรัทธาญาติโยมเสียงดังเนาะ ถามหา เยียะหยังบ่เปิด เยียะหยังซ่อมเมิน เยียะหยังปิดเมิน เป๋นจาใดบ่ได้ยิน โอ้ อี่แม่บ่ม่วน วิทยุดับ โยมดัง บ่าเดี่ยวนี้วิทยุดัง โยมเสียงเงียบหะ เปิ้นหื้อโทรบอกก็บ่โทรนะ ฟังอย่างเดียว แม่ฟังอย่างเดียว เนี่ย หมู่เฮาถ้าเฮาบ่โทร เฮาก็บ่ฮู้ว่ามีใผฟังใผบ่ฟัง บางทีวิทยุดับนี่ ปะโถ เสียงดัง ถามหา ปะตี้ไหนแป๊ดฮอดจะตอบ ก็ตอบว่าเปิ้นแป๋งบ่แล้วเตื้อ ใจ๋เย็นๆ ก็เย็นมาเมินแล้วนะ วันนั้นท่านว่าวันตี้ 4 จะเปิดย่า อู้ หมายถึงเดือนตุลาเนาะ วันตี้ 10 ป๋ายว่าจะได้ยินใจ้กะ ป๋ายเดือนว่าจะได้ยินใจ้กะ เนี่ย อาตมาก็กดดันบ่น้อยไปกว่าญาติโยมเหมือนกั๋น ยิ่งเป๋นผู้รับผิดชอบนี่นะ โอ้ มันยิ่งใหญ่เหมือนกั๋นนะ ศรัทธาญาติโยม นะ คนรอก็รอแต๊เน่อ คนฟั่งก็ฟั่งแต๊เน่อ อย่า บ่าเดี่ยวนี้ได้ยินแล้วเน่อ แต่ว่ารัศมีพื้นตี้ยังบ่เป๋นตี้ปอใจ๋เตื้อ ก็รอขยับขยายแถมสักหน้อยเนาะ ศรัทธาญาติโยม อันนี้ใจ๋เย็นๆ แล้วก็แจ้งข่าวดีญาติโยมตังในเวียง กะ ตั้งแต่วันนี้ไป ญาติโยมจะได้ยินรายก๋านของคลื่นสีขาวในโซนในเมืองแล้วเน่อ ตั้งแต่ 2 ทุ่ม 15 เป๋นต้นไปจ๋นเถิงเวลา 4 ทุ่ม ตั้งแต่วันนี้ไปก็ฮับฟังได้ตี้ FM 101.75 น่านฟ้าเรดิโอ ก็เปิ้นจะฮับสัญญาณอยู่สองช่วง ช่วงแรกตี 4 เกิ่ง ช่วงแรกตี 4 เกิ่ง จ๋นเถิงเวลา 7 โมงนะ ศรัทธาญาติโยม อันนี้ก็แจ้งข่าวดีญาติโยมตังในฮั้วในเวียงเนาะ หมายความว่าเฮาก็ไล่กั๋นไป ตี้นี่ใค่ฟังก็ไล่ไปไล่มาเอียกะ แล้วก็ส่วนเมื่อคืนก็ตั้งแต่ 2 ทุ่ม 10 เถิง 4 ทุ่ม 101.75 บึดเมื่อคืนก็ฟังกั๋น บึดนี้เป๋นรายก๋านของใผนี่ วันนี้วันก๋านก็เณรลักษณ์อะกะเนาะ บึดก็ติดต๋ามฮับฟังกั๋น สำหรับญาติโยมตังในฮั้วในเวียง ตี้ฮับฟัง 101.75 อาตมาฟังตี้วัดนี่ก็ได้ยินอยู่ แต่ว่าบ่ชัดเต้าใด เพราะมันไก๋เนาะ โซนหางดงนี่คงจะได้ยินหมด หางดง ละปูน นะ ในโซนป่าแดด ในเมืองนี่นะ น้องเบลนี่เปิ้นได้ยินอยู่ ตี้ 101.75 ไล่เซาะหาเอากะเนาะ ศรัทธาญาติโยม ก็ติดต๋ามเข้ามา ก็ขออนุโมทนาสาธุ เอาละ ศรัทธาญาติโยมท่านตังหลาย เมื่อมาปะกั๋นอู้กั๋นไปก็ปอฮ้ายปอดี ต่อไปนี้ก็มาฟังธรรมกั๋น ฟังธรรมก็นำธรรมะมาสู่ญาติโยมเขาต้านตังหลายทุกเจ๊าทุกเจ๊า สักเตื้อก็สลับสับเปลี่ยนกั๋นไป ช่วงติ๊ดสองติ๊ดนี้ก็ บ่ใจ้ติ๊ดสองติ๊ดกำแล้วกะ เกิ่งเดือนกะ ได้ฝากรายก๋านต้านชัยวัฒน์ไว้ ฝากตุ๊ลุงยองไว้ ศรัทธาญาติโยม เกือบเดือนก่อนกะ เกิ่งเดือนป๋ายเนาะ ตั้งแต่วันตี้ 10 ป๋ายมา เดือนตุลา จ๋นฮอดตะวานี่โด ตะวานี่ก็ยังบ่ได้เข้ารายก๋านเตื้อโด บางครั้งบางทีมันก็ เวลามันบ่เอื้อเนาะ ญาติโยม มันคาบเกี่ยวกั๋นเนี่ย เวลามันคาบเกี่ยวกั๋น เฮาจะไปตางปู๊นก็ละตางนี้บ่ได้ เฮาจะละตางนี้ก็ตางปู๊นก็บ่ได้หะเมาะ จะยุ่งหะเมาะเนี่ย อย่างใดก็บ่ดี เฮามันคนเดียวเนาะ แยกร่างไปก็บ่ได้ คนอื่นก็มอบคนอื่นไป มันก็บ่ได้เหมือนเฮาไป เนี่ย มันเป๋นอย่างเงี้ย ศรัทธาญาติโยมต้านตังหลาย ต่างบ่เหมือนต้อยเนาะ ศรัทธาญาติโยม แต่บางอย่างก็แตนกั๋นได้ บางอย่างเฮาเองต้องไปเอง เนี่ย มันเป๋นอี้โลเนาะ คนเฮาเกิดมาภพนึ่งจาตินึ่งเปื้อแสวงหาธรรมะ เป๋นตี้เปิ้งตังใจ๋ เป๋นสิ่งตี้บ่มีวันเปลี่ยนแปลง เป๋นสุขได้ด้วยตนเอง แล้วก็ตั๋วตนตี้แต๊จริง สิ่งหมู่นี้มาประชุมรวมกั๋น อยู่ในใจ๋ของเฮานี้หมด เฮาก็ต้องเซาะแสวงหาสาระแก่นสารของจีวิต คนเฮานี่มีสิทธิ์เข้าเถิงได้ เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ถ้าเฮาหมั่นฝึกใจ๋ของเฮา โดยตี้บ่มีก๋านจ๋ำกัดเวลา โดยตี้บ่มีข้ออ้างอันใด เมื่อเฮาตั้งใจ๋ตี้จะปฏิบัติ จีวิตเฮาก็จะสมบูรณ์สูงขึ้นไป มีความมั่นคงปลอดภัย สภาวะตี้ใจ๋ของเฮาหลุดป๊นจากกิเลสอาสวะ บ่มีความยึดมั่นถือมั่น เพราะเฮาตังหลายนั้นพิจารณาหันสรรพสิ่งเป๋นอนัตตา คือทุกสิ่งอย่างนี้เฮาบังคับบัญชาบ่ได้ มันบ่เตี้ยงแต๊แน่นอน มีสภาพตี้บ่ใจ้ตั๋วต๋น อันเนี้ยแม้แต่ตั๋วเฮากู้คนก็มีก๋านเปลี่ยนแปลงไปตลอดเวลา เฮาบ่ควรจะไปยึดมั่นถือมั่นในตั๋วเองหื้อนัก ยึดมั่นในลาภยศสรรเสริญเกินไปก็บ่ดี จะทำหื้อเฮาหลง ทำหื้อเฮาเหลิง ตั๋วเฮานี่นอกจากเป๋นรูปเป๋นนามแล้ว ก็ยังแบกขันธ์ห้าไว้แถม สิ่งหมู่นี้เป๋นอนิจจัง ตุ๊กขัง อนัตตา บ่เตี้ยง เปลี่ยนแปลงไปต๋ามกาลเวลา จะห้ามบ่หื้อแก่ บ่หื้อเจ็บ บ่หื้อเปลี่ยนแปลงก็บ่ได้ เมื่อหันอย่างอี้แล้ว ก็จะเยียะหื้อเฮาเกิดความเบื่อหน่าย เมื่อเฮาเกิดความเบื่อหน่ายแล้ว จิตก็หลุดป๊น ใจ๋เฮาก็จะน้อมไปตางธรรมะขององค์พระสัมมาสัมพุทธเจ้า บ่มีก๋านเปลี่ยนแปลง ญาติโยมท่านตังหลาย ธรรมะส่วนใหญ่เกิดขึ้นตี้ใจ๋ของเฮา เมื่อเฮาพิจารณาไป เปิ้นก็จะมีความละเอียดเข้าไป ลึกเข้าไปเป๋นจั๊น เป๋นจั๊น เป๋นจั๊น ตั้งแต่ขั้นต้น ขั้นก๋าง ขั้นสูงสุด ระหว่างตี้เฮาเป๋นปุถุชนคนธรรมดา พัฒนาขึ้นไปเป๋นกัลยาณชน เป๋นอริยชน ท่านผู้ฟังญาติโยมตังหลาย ลักษณะก็คล้ายเหมือนกับพระพุทธรูป องค์พระพุทธปฏิมา มีเกศดอกบัวตูม ศรัทธาญาติโยม มีพระเนตรพระกรรณนะ เลื่อนระดับไป อย่างคนเฮาก็เหมือนกั๋นนะ ตั้งแต่โสดาบัน สกิทาคามี อนาคามี อรหันตา เป๋นไปต๋ามลำดับ เปลี่ยนแปลงไปต๋ามสภาวะตี้ตั๋วเก่าเข้าเถิง ความฮู้ตี้เกิดขึ้นนั้น เป๋นความฮู้ตี้เกิดขึ้นจากก๋านหัน เกิดขึ้นจากก๋านจ๋ำ เกิดขึ้นจากก๋านได้กึ๊ดฮู้ ได้ฮ่ำได้เฮียน อันนี้เป๋นความฮู้แบบตางโลก แต่ความฮู้ตี้เกิดจากธรรม ความฮู้ตี้เกิดจากก๋านปฏิบัติ เป๋นความฮู้ตี้เปิ้นว่าเป๋นปัญญา ความฮู้ตางโลกเฮียนเปื้อปริญญา ความฮู้ตางธรรมะเป๋นปัญญา เหมือนกับพระมหากัปปินะ พระมหากัปปินะนี่ ก่อนบวชนี่เปิ้นเป๋นเจื๊อจาติพญาเจ้าเมือง เปิ้นได้เป๋นพระราชา เป๋นพระเจ้าแผ่นดิน พระมหากัปปินะก่อนบวชนี่ โอ้ สมบูรณ์ทุกอย่าง สมบูรณ์ไปด้วยโภคสมบัติ บริวารสมบัติ ข้าทาสญิงจาย เครื่องบำรุงบำเรอตังหลาย แต่ต้านยังบอกว่า โอ้ บ่มีความสุขเตื้อ บ่มีความสุขแม้แต่น้อยเดียว จ๋นสละสมบัติออกบวช ได้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า เป๋นอันนึ่งอันเดียวกั๋น ความสุขตี้เกิดขึ้นจากก๋านปฏิบัติ มีปีติเบิกบานใจ๋ เมื่อปฏิบัติไปทำไป เปิ้นก็เลยเปล่งกำอู้ออกมาว่า สุขแต๊หนอ นะ สุขจริงหนอ ม่วนแต๊เน่อ สุขใจ๋แต๊เน่อ จะนั่ง จะนอน จะยืน จะเตียว ก็อู้มา สุขจริงหนอ อู้ไปอยู่ตลอด จ๋นภิกษุตังหลายได้ยินเข้าใส่ ก็นึกว่า พระมหากัปปินะนี่คงจะนึกเถิงความสุขสมัยตี้เป๋นฆราวาส หลงติดอยู่ในความสุขตี้เป๋นฆราวาส เพราะก่อนจะมาบวชนี่มีฐานะเป๋นพญาเจ้าเมืองหรอก ภิกษุตังหลายก็เลยไปถามพระพุทธเจ้าว่า เป๋นจาใด มหากัปปินะเถิงได้เปล่งกำอู้ออกมาอย่างนี้ อยู่ตี้ไหนก็ว่าสุขจริงหนอ สงสัยจะนึกเถิงความสุขในสมัยก่อนปู๊น พุทธองค์ทรงตรัสว่า ลูกของเฮา กำว่าลูกของเฮานั้นหมายเถิงคนตี้เข้าเถิงธรรมะของพระพุทธเจ้า คนตี้เข้ามาบวชในพระศาสนา พระองค์ตรัสว่าลูกของเฮาได้เข้าเถิงธรรมะตี้หมดกิเลสแล้ว ตัดเครื่องผูกร้อยรัดในโลกได้แล้ว ลูกของเฮาปบความสุขตี้แต๊จริง เลยเปล่งกำอู้ออกมาอย่างนั้น พุทธองค์ทรงตรัสฮ้องพระมหากัปปินะเข้ามาหาท่ามกลางสงฆ์ ถามท่านว่า มหากัปปินะ เป๋นจาใดเธอเถิงอู้อย่างนั้น อยู่ตี้ไหนก็ว่าสุขจริงหนอ สุขจริงหนอ ม่วนอะหยัง ท่านมหากัปปินะก็บอกว่า ภันเต ข้าแด่พระพุทธเจ้า ข้าพระองค์สมัยเป๋นฆราวาส มีเจื๊อจาติกษัตริย์ ปกครองไพร่ฟ้าประชาราษฎร์ ข้าราชบริพารนักมากมาย ข้าพระองค์ว่าราชก๋านมีราชกิจ บ่มีเวลาเป๋นของตั๋วเองเลย แต่ละวันมีแต่คนมาร้องทุกข์ มีแต่คนมา ตี้จะต้องได้ตัดสินคดี แต่ละคนมาเข้าหานี่ บ่อย่างก็อย่าง มีเรื่องทุกวัน มีแต่เรื่องตุ๊กข์ เรื่องสุขบ่เกยได้ยินเลย เพราะฉะนั้นจิตใจ๋ของข้าพระองค์ตึงเมื่อคืนเมื่อวันนี่ ก็เลยมีแต่ความตุ๊กข์ ความสุขบ่เกยปะ บ่าเดี่ยวนี้ ข้าพระองค์ปล่อยวางทุกอย่างได้ อันเป๋นของหนัก จิตของข้าพระองค์เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า มีความสุขตลอดเวลา ก็เลยได้เปล่งกำอู้ออกมา ลึกๆ ภายใน แหล่งของความสุขตี้เข้าเถิงคือความสุขในใจ๋ เลยอู้ออกมาด้วยความปีติเบิกบานใจ๋ มีความสุขอยู่ตลอดเวลาพระเจ้าข้า อันนี้เป๋นกำอู้ของท่านมหากัปปินะตี้ตอบพระพุทธเจ้า ศรัทธาญาติโยมท่านผู้ฟัง หมู่เฮาเจ้าข้าศรัทธาตังหลายก็เหมือนเดียวกั๋น เฮาจะได้ความฮู้สึกแบบพระมหากัปปินะ มีความฮู้สึกเบิกบานอยู่ตลอดเวลา ถ้าเฮาทุกคนในครอบครัวอยู่เย็นเป๋นสุข ถ้าเฮาทุกคนในครอบครัว ในหมู่บ้าน ในต๋ำบลเฮา ในประเทศชาติบ้านเมืองทั่วโลก ทุกคนได้หันมาปฏิบัติ เลิกตี้จะอาฆาตพยาบาทรบราฆ่าฟันกั๋น เบียดเบียนกั๋น ปัญหาต่างๆ ก็จะบ่เกิดขึ้น ทรัพยากรต่างๆ ในโลกนี้มีอยู่อย่างจ๋ำกัด แต่คนใจ๊เพิ่มขึ้นมา ก็จะต้องถูกแบ่งปั๋นกั๋นอย่างฉันปี้ฉันน้อง เพราะความปรารถนาดี ตี้ใค่หื้อทุกคนมีความสุข เมื่อคนเฮากู้คนมีศีลมีธรรม ดินฟ้าอากาศในโลกนี้ก็เป๋นปกติ ปอเหมาะปอดี บ่ฮ้อนล้ำไป บ่หนาวล้ำไป ก็แปลกนะญาติโยม ช่วงก่อนนี้หนาว มาวันสองวันนี้ฮ้อนอ่วมเน่อ ฮ้อนอ่วม เมื่อฝนตกใหม่ๆ ก็เย็นมาได้เหีย 2 วัน ก็นึกว่าจะเข้าหน้าหนาวเต๋มตี้ ผ่อมาเจ๊าเป๋นหมอกเป๋นเหมย มาวันสองวันนี้บ่มีอะ ฮ้อนแต๊เน่อ เมื่อคืนก็ยังฮ้อน ญาติโยมนอนก็ได้เปิดพัดลม อุณหภูมิก็ เมื่อแล้วนี่ 21 บ่าเดี่ยวนี้ 25 24 25 องศา แล้วก็มาผ่อฮูปก๋านคาดก๋านแล้วก็แดดจัดทั้งวันอะ เนี่ย ความจริงแล้วเดือนยี่เนี่ย เดือนยี่ปอแฮมแล้วเนี่ย เนาะ ญาติโยม แฮมกี่ค่ำเนี่ย ศรัทธาญาติโยมว่า วันตี้ 3 ก็ 3 ค่ำ เพราะว่า 31 นั้นเป๋นวันเดือนยี่เป็งเนาะ วันตี้ 1 ก็แฮม 1 ค่ำ วันตี้ 2 ก็แฮม 2 ค่ำ วันตี้ 3 ก็แฮม 3 ค่ำเนี่ย วันนี้แฮม 3 ค่ำ วันตี้ 4 ก็ 4 ค่ำ 5 ก็ 5 ค่ำ เดือนนี้ปอแฮมแล้วยังฮ้อนอยู่อะ ก็แสดงว่าอากาศวิปริตไปแล้ว เพราะมนุษย์เฮาเบียดเบียนธรรมชาติ สร้างมลพิษขึ้นมานักเกิน สุดท้ายก็จะต้องยอมรับสภาพ ธรรมชาติเปิ้นก็จะปรับความสมดุล เปิ้นก็ต้องสร้างเชื้อโรคมาควบคุมปริมาณมนุษย์ สังเกตว่าโรคนั้นโรคนี้มีนักขึ้นมา โรคตี้บ่เกยมีก็มีเนี่ย มีสะป๊ะ ท่านผู้ฟัง เมื่อคนเฮามีศีลมีธรรม อากาศก็ดี เหมาะต่อก๋านอยู่อาศัยของมนุษย์ เปิ้นฮ้องว่าสัปปายะ สามารถปฏิบัติได้อย่างเต๋มตี้ อาหารก๋านกิ๋นต่างๆ ตี้เกิดมาก็สมบูรณ์ บ่ขาดแคลน แต่ก่อนนี่เฮากิ๋นอะหยังเฮาก็บ่ต้องได้ระวัง บ่าเดี่ยวนี้ได้ระวังเหียไปหมด กั๋วสารพิษ กั๋วสารเคมี บางทีคนบ่ใส่ แต่มันเกิดโดยธรรมชาติเองอะ เพราะดินฟ้าอากาศ สารพิษตี้ไหลไปต๋ามน้ำ ต้นไม้กา ผักกา มันก็ดูดซึมเข้าไป สารพิษกา ควันพิษกา ขึ้นอากาศเป๋นฝนตกลงมา ต้นไม้ผักต่างๆ ดูดซึมเข้าไป มนุษย์เฮากิ๋นมา มันก็เป๋นโรคได้ เล็กๆ น้อยๆ บางทีเฮาก็มองข้ามไป ท่านผู้ฟังญาติโยมตังหลาย ทุกสิ่งอย่างนี้เกิดขึ้นด้วยศีลธรรมทั้งนั้น นะ แต่ถ้าว่าคนเฮามีก๋านประพฤติปฏิบัติในตางตี้ดี ก็จะเป๋นผลบุญบันดลบันดาลหื้อบ่มีความอัตคัดขาดแคลน นะ ท่านผู้ฟัง อันนี้ก็ฝากป้อแม่ศรัทธาญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย ตื่นเจ๊ามา ได้ฮับฟังธรรมะ ได้ปฏิบัติไปตวย โดยความภาคเพียรนะ บางท่านตื่นมาก่อนอาตมาก็มี บางท่านก็ตื่นมาจับเวลา บางท่านก็บ่ได้ยินเหียสักกำ อี่แม่นอนไปฟังท่านหลับไปเหียก็ได้ เป๋นหยัง หลับไปก็ได้ บ่ว่ากั๋น คะแนนว่าจิตของเฮานั้นตั้งอยู่เป๋นปกติ บ่วอกแวก บ่วุ่นวาย ตั้งมั่นอยู่ในธรรมะนี้ก่อน เอา ณ ปัจจุบันนี้ แจ้งมาก้อยว่ากั๋น เอาบ่าเดี่ยวนี้ก่อน จะไปกึ๊ดเถิงวันพูกเตื้อ แหมชั่วโมงตังหน้ายังได้บ่ฮู้ เฮาไปแน่จาใด ชั่วโมงหน้าเฮาอาจจะบ่ได้ยินกั๋นก็ได้ ไฟฟ้าอาจจะดับ อินเทอร์เน็ตจะหลุดอีกก็ได้ มันบ่แน่ เฮาเอาปัจจุบันนี้ก่อนเนาะ ท่านผู้ฟัง เหลียวผ่อเวลาแล้วก็ปอดีแล้วนะ วันนี้เข้ารายก๋านเจ๊าแรกก็ใค่ฟังญาติโยมตี้ฮับฟังตี้ 98.75 บืนเมื่อแลงเปิ้นก็เช็คกั๋นแถมกำ ตลอดทั้งอาทิตย์อะ อาทิตย์นี้จะเป๋นอาทิตย์ของก๋านได้เช็คผลก๋านฮับฟังเนาะ วันนี้อาตมาอยู่กับญาติโยมเพียงชั่วโมงเดียว กำเดียวตี 4 ก็ฟังท่านสาธิตต่อ เชื่อมสัญญาณไปลำปาง ตี้แม่เมาะ ท่านสาธิต ธีระปัญโญ 0998366322 จะใดก็ขออนุโมทนาทุกท่านตี้มาร่วมงานกฐิน งานจุลกฐินก็ผ่านไปด้วยดี ลุล่วงเรียบร้อย ก็เป๋นไปต๋ามตี้ตั้งอกตั้งใจ๋ไว้สำหรับท่านตังหลาย ก็อุปสรรคก็มี ฝนเนาะ อุปสรรคกับฝน อุปสรรคกับคน อุปสรรคกับรถ อุปสรรคสภาพบรรยากาศอะหยังต่างๆ อ้าวล่ะ มีก็เข้ามา ก็ต้องเป๋นไปอย่างเอี้ยนะ รูปแบบจัดรายก๋าน บางท่านก็อยากจะฟังธรรมะนักๆ ก็มันจ๋ำเป๋นเนาะ อยู่กับชุมชน โดยเฉพาะแต่ละคลื่นเฮาฮับกั๋นหลายลอ แม่นเจ๊านี่บ่ต่ำกว่าเจ็ดสถานี ถ้าตี 5 นี่ก็ 10 ป๋ายอะ มันก็จ๋ำเป๋นอะ ฮั้งเวลาไว้สัก 20 นาที 15 นาที เป๋นบางวันก็ 10 นาที แต่ช่วงอาทิตย์นี้ก็จะวางสายนักหน้อย เปื้อเป๋นก๋านได้ฟัง บ่หื้อโทร ญาติโยมก็ง่อม โทรนัก บางท่านก็ โอ้ บ่ากองเปิดสายเนี่ย อี่แม่ตึงปิดเลยอะ เฮาบ่าหูม เฮาก็ปิด เฮาบ่ต้องไปวิจารณ์อะหยังใผ แต่ถ้าเฮาฟังไป คนนั้นโทร คนนี้โทร มันก็ม่วนไปอย่าง ฟังเปิ้นโทรนะ อย่า มันก็เป๋นอย่าง เป๋นอย่างไป ก็แล้วแต่เนาะ จับจิตใจ๋ใผมัน